มใหม่ ศรัทธาได้หว่านแหมใหม่ ได้เตรียมแหมใหม่ เสียสองรอบเนาะ ก็พอดีรอบนี้ฝนฟ้ามาแล้ว น้ำท่าเข้าไฮ่เข้านา เปิ้นก็ปลูกกล้าดำนากั๋น ก็บ่เป๋นหยัง ส่งจิตส่งใจ๋มาหื้อก็แล้วกั๋น สำหรับก๋านถ่ายทอดสดเนาะ ก็ตางสถานีวิทยุวัดฝายหินก็จะเป๋นเครือข่ายหลักตี้จะฮับสัญญาณตางปุ้นส่งไปในสถานีเครือข่ายร่วมกับตางวัดปากตางเจริญ และก็ส่วนตี้เฮาส่งสัญญาณออกไป จังหวัดลำปางก็คงจะออกอากาศไปได้ช่วงนี้เถิงสัก 8 9 โมงเนาะ เพราะช่วงต่อจากนั้นก็จะเป๋นรายก๋านภาคปกติของเปิ้นก็บ่เป๋นหยัง หรือว่าตางลุงโบก็ดี แม่รัตดาก็ดี โอ้ วันนี้ได้ทราบว่าเปิ้นถ่ายทอดเสียงจากตางม่อนพระศรีสองเมือง เปิ้นแจ้งมาตี้ตางสถานีว่าบ่เป๋นหยังเน่อ ฮับสัญญาณจากตางดอยนางแก้วก็ได้อีก ก็ต้องขอขอบคุณ และทีมงานตี้ฟังอยู่เนาะ น้องแอมพัชริยา ฟองจันตา น้องนัทสถาพร สุตาคำ จ้วยประสานงานหื้อจิ่ม ถ้าเป๋นไปได้ ถ้าถ่ายทอดสดหื้อศรัทธาตางลำปางฟังตวยกั๋นไปได้ ก็ต้องขอบคุณหลายๆ แต่ถ้าบ่ได้ก็บ่เป๋นหยังเน่อ เฮาได้ฟังเรื่องราวกั๋นเกี่ยวกับงานครั้งนี้มาเมินนานพอสมควรเนาะ ทุกท่านตี้ตั้งใจ๋ร่วมบุญก็ได้ร่วมบุญมากั๋นละ บางพ่องตี้ฟังอยู่ในขณะนี้ โอ้ ท่านอาจ๋ารย์ อี่แม่จะฮอมบุญไปตันก่ออี้นะ ก็ยังพอจะตันอยู่เน่อ แต่ว่าก็ต้องหมายความว่าฮู้จักเลขตี้บัญชีของอาตมา แล้วก็เกยโอนสตางค์มาร่วมบุญกั๋น จะร่วมบุญตวยกั๋นก็ได้ แต่ว่าก็ขอฮอมกั๋นคนเล็กคนน้อย ผ่อกระเป๋าสีจะแป๊บๆ ไปแล้ว เหลือแต่บ่นักเต้าใดละ แต่ว่าก็เอาใส่หื้อกับศรัทธาญาติโยม บางคนมา 500 บางคน 200 300 โอ้ ใส่ไปหื้อ ใส่ไปหื้อ ก็วาบไปวาบไป อยู่บนดอยเพ่จะไปเบิกตี้ไหน ไปถอนตี้ไหนก็บ่ได้เน่อศรัทธา ลงไปเวียงป่าเป้าก็หลายกิโลอยู่นะ ไปถอนไปเบิกบ่ได้ อยู่ตางบนเว้ยนี่ ก็อาศัยสตางค์ติดๆ ตั๋วมาเท่านั้นนะ เอาแล้ว โยมแม่จันดี สุขเจริญ สันนาเม็ง อี่แม่ว่าอย่างใดจ๊ะ ได้อยู่เน่อเจ้า อันบ่าเดี่ยวนี้แม่จะเอาเดียวไปได้ก่อเฮียสตางค์ โอ้ เจ้าดีว่ะ เน็ตกะเอามากะ เออ เอามา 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 เอามาเต๊อะ เอาของใหม่มานะกะดีเนาะ ตี้มี เออ ตี้มีนี่มันก็เก่าแล้วแน่ จ้ะ โอ้ จะไปสี่ห้าคนเจ้า โอ้ ดีแล้ว ปะกั๋นดี ห้ามลืมเอิ้นกั๋นนะ เจ้า เจ้า จ๋ำได้ก่อ จ๋ำมหาสมชาติได้อยู่ก้า จ๋ำได้ก่อ โอ้ จ๋ำได้นะ เอิ้นใส่จิ๋นเน่อ สันนาเม็ง เจ้า เจ้า สาธุ ปะกั๋น ปะกั๋นเน่อแม่ เจ้า สาธุ สันนาเม็งแจ้งมาแล้ว แม่จันดี สุขเจริญเนาะ ขอบคุณอี่แม่เน่อ เอ้า อู้กั๋นไป โทรกั๋นไปเต๊อะ ศรัทธาญาติโยม เปิดโอกาสหื้อกั๋นแล้วกั๋น เอ้า 0808844173 เน่อ เอา 0808844173 เบอร์โทรของอาตมาภาพตี้จะสามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาแจ้งว่าอี่แม่จะเดินทางมาเหมือนกั๋นนา หรือว่าโทรมาร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์เปิ้น ในงานสลากภัตเปตภีประจ๋ำปี๋ 2566 ตี้ม่อนพระศรีสองเมือง ดอยนางแก้วเจ๊าวันนี้ ศรัทธาญาติโยมเน่อ เปิดสายแล้วก็แล้วกั๋น เอ้า เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามา 0808844173 โทรเข้ามากั๋นได้เนาะ เฮาได้มาชำระสะสาง เมินนานเข้ามาเผี้ยวมาพัด พัฒนาปรับปรุงดูแลตี้ม่อนพระศรีสองเมืองตี้นี่ ศรัทธา ก็มีกิจกรรม งานนี้ก็ถือว่าเป๋นงานสำคัญของคนเหนือ ของคนล้านนาของเฮานะ สลากภัตนี่ เจริญปอนโยมแม่กรกมล ดอยน้อย ดอยน้อยมาก่อนนี่แม่ นมัสการค่ะ ไม่ได้ไปค่ะ ฝากคอมไปแล้วค่ะ อ๋อ จ้ะ โยมแม่ ได้แล้ว ได้แล้ว เห็นอยู่ เห็นชื่อแม่อยู่ อันมีโอกาสก็ได้ทำฝากเขาไปก็ยังดีเนาะ จ้าแม่ อย่างนั้นเนี่ยเนาะ งานมันมี งานแม่มันเป็นแบบ 4-5 วัน 6 วันเนี้ยจ้ะ อ๋อ แล้วทีนี้ จ้ะ คนมันจะขาดเลย ก็เลยไม่ได้ไป ก็เลยฝากของไปเนาะ จ้า ได้ยินเสียงแล้ว เหมือนกับแม่มาอยู่บนดอยแล้วตอนนี้ ฟัง เอ้ย ดูตั้งแต่เมื่อวาน จ้า มันออกอากาศแล้วจ้ะ จ้า สาธุแม่นะ จ้า จ้า เมื่อเช้านี้ก็ดูอยู่ จ้า ดูอยู่ค่ะ จ้า สาธุแม่ ทำบุญด้วยนะคะ สาธุ สาธุ นมัสการค่ะ เอ้า สลับสายก่อน เจริญปอน อี่แม่ออกแล้วยัง โอ้ สายหลุดไปแล้ว แม่อมรวรรณ เล้ากุล อันนี้ก็อู้กั๋นแล้วว่าอี่แม่จะมาเหมือนกั๋นเน้อ อี่นะ แม่อมรวรรณ ต่อสายมาแหมใหม่เน้อแม่ มากั๋นกี่คน เอาอะหยังมาพ่อง ถ้าเอาโฮงตานมาก็จะได้เขียนจื้อติดโฮงตานไว้เน้อ อันนี้สายใหม่มาอีกสายหนึ่ง 0271 จากตี้ไหน โอ้ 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 คนนี้นี่บ้านกาดโป่งแหละ อ๋อ เออ หมายความว่า หอมกา หอมหื้อปันนึ่งกา หอมไปไหนก็ได้ลูก เออ วันที่ 24 ก็ไหนได้ วันที่ไหน เออ หอมหื้อ 100 แต่ใส่ปันเนาะ เอา 100 เออ แม่แก้ว แม่แก้ว เอาบุญให้แม่เยอะ ๆ เออ จะเอาหื้อหมดน่ะ บ่เยอะ หื้อหมดแซ่บเลย สาธุนะแม่นะ เจ้า บุญฮักษา เจ้า แม่มีก๋ำลังใจ๋เน้อ เจ้า แม่ขอบคุณอี่แม่เน้อ เอ้า 8510 อ้าว อี่แม่ว่าไปเลยเจ้า เออ แม่บ่ได้ไป เออ อันซัก แม่ซักหยังปิ้นตัวเนี้ย อ๋อ อันนี้แม่หยังนี่ แม่เฉลียวกา เจ้า เจ้า เอาแม่เฉลียวเนาะ เจ้า แม่เฉลียวล่องเนาะ แม่ว่าจะไปแล้ว เอาไปมา จะไปตี้ทำมาตั้งแต่ฟักหยังนิดไปหอมเลยเจ้าเน้อ เอา เป๋นหยังเน้อแม่เน้อ รับทราบ รับทราบจ้า อนุโมทนาบุญแม่เน้อ เจ้า สาธุ สาธุ แม่เฉลียว ฝากป้อหนานวินมาแล้ว อนุโมทนาบุญ เจริญปอน แม่จันทร์ศรี สุขา แจ่งหัวลิน เมืองฝาง เจ้า เป๋นหมออีกคน เป๋นหมอกัญชา ฮะ แหมอ่ะ โอ้ ปากนี่เป๋นอย่างใดนี่ เฮ้ย โอ้ บ่ไหวละนี่ ไปเช็คสมองแล้ว หมอกัญชา จื้อหมออินทร์นี่ โอ้ ดูป้อหมอกัญชาอินทร์อี้ โอ้ สุมาอภัยเน้อ ป้อหมอเน้อ เออ ป้อหมออินทร์ แม่จงดี โอ้ สาธุ ก็อนุโมทนาบุญด้วยแม่ด้วยนะ เจ้า อยู่ดีมีสุข อี่ป้อเปิ้นไปแล้วยัง ป้อหมอกับอันอี่แม่จงดีไปแล้ว อ๋อ เหรอ อ๋อ ละ เจ้า เจ้า สาธุเน้อ สาธุแม่ เอาบุญรักษาอี่แม่ เอ้า ปะปี้น้องเจียงใหม่ก่อน ปี้น้องแม่สุแก้ว คำอ้วน ศรีโพธาราม จะ เออ เป๋นหยัง ฟังอยู่ วันนี้ถ่ายทอดวันค่ำ มีเวลาฟังวันค่ำก่อ เยียะก๋านไปตวย ฟังไปตวยเน้อ เจ้า โอ้ ขอบคุณอี่แม่ จ้า สาธุ เอ้า ศรัทธาญาติโยมเริ่มทยอยมาตานกั๋นเข้าแล้วนะ ศรัทธา โอ้ มากั๋นเจ๊าตะแกนะ เอ้า แม่อมรวรรณ เล้ากุล แม่ดารา หนองแฝก สารภี โอ้ ตะกี้ก็ฮับสายบ่ตันเน้อ ศรัทธาญาติโยม อันบางเตื้อนี่นะ สมองกับปากนี่มันเสมอกั๋นเนาะเฮ้ย สมองกึ๊ดอย่างปากว่าอย่างว่ะ เออ ตะกี้ป้อหมออะหยังก็ โอ้ แม่ดารา เจริญพรโยมแม่ว่าอย่างใดเอ่ย มาก่อ แม่วันนี้ไปวัด แม่วันเกิดนี่ก็ว่าเมาก็คือกั๋น วันนี้มาวัดเฮาอีกคนนึ่งแล้ว ไหว้สาเน้อ เจ้า อวยพรวันเกิดหื้ออี่แม่ อายุมั่นขวัญยืนเน้อ อยู่ดีมีสุข สุข สุข กำลัง 80 รถ โอ้ เออ 8 ขวบอยู่เนาะ เติมศูนย์ไปแหมตั๋วนึ่ง 8 ขวบ 8 ขวบ สาธุ เออ อ้าว อ้าว ดีแล้ว ดีแล้ว ขอสุขภาพ ขอสุขภาพหื้ออยู่ดีสบายเต๊อะแม่ เจ้า กราบขอบพระคุณไปยังสูง สาธุเน้อ อำนวยปอนหื้อแม่อยู่ดีมีสุข ได้ไปหากั๋นอยู่เมื่อใดบ่ฮู้เนาะ เจ้า มาตึงนี้ เจ้าแม่ เออ สาธุแม่ อ้าว ตะกี้ อ่ะ สายตี้บ่ได้ฮับ แม่อมรวรรณ เล่ากุล โทรมาแหมใหม่เน้อแม่ ตะกี้บ่ได้ฮับสายแม่สักกำเนาะ ปี้น้องตางลำปางออกเดินทางกั๋นแล้วยัง แม่บัวเย็น จันทบ แม่บัวเย็น จันทบ แม่น้อย อินยาศรี นะ แม่ศรีนวล สุรินทร์มงคล นะ ก็อาจจะเดินทางมานี่ โยมแม่มณี โยมแม่มนเตรียม โยมแม่ปราณี ปี้น้องบ้านห้วยฮี อันนี้สองคันรถนี่จะเดินทางมา บ้านหนองร่อง แม่ตันธุระเนาะ แม่ศรีกุล ตันธุระ แม่ศรีนวล วงศ์ชมพู ตางปงดอนแจ้ห่มนี่ แม่จันฟอง แม่ฟองจันทร์ ตางดินดำ ตางแจ้ซ้อน แม่คำนวณ บ้านดินดำ แม่ฉลาด โยมแม่หมอนะ โยมป้าหมอสะอาด ขาวสะอาด ก็จะเดินทางมากั๋น โอ้ หนักเน่อ ลำปางนี่ เดี๋ยวมาปะกั๋นเจ๊าๆ เนี่ย ลำปางหนา ลำปางหนานี่มานี่แล้ว แล้วก็ตางเจียงใหม่เน่อ ปี้น้องเจียงใหม่ ละปูน ปี้น้องตางเวียงป่าเป้าเฮานี่ก็จะมานักมาหลาย ตางดอยสะเก็ดจะติดต๋ามครูบาอาจ๋ารย์หัววัดต่างๆ มาแหม นี่ศรัทธาญาติโยม โอ้ วันนี้ตี้ดอยนางแก้ว ก็คงจะคลาคล่ำไปด้วยนักศีลนักบุญคลื่นสีขาวของเฮา มากั๋นแน่นขนัดเนืองแน่นเนาะ มาทำบุญกั๋น มาชำระศีล มาชำระก๋าย ชำระใจ๋ ด้วยตานศีลภาวนากั๋นตี้นี่ ปกติแล้วศรัทธาญาติโยมเฮาอาบน้ำชำระร่างก๋ายตึงวันตึงวัน สกปรกหรือบ่สกปรก แต่เฮาก็ชำระร่างก๋ายทุกวันทุกวัน แต่ว่าจิตใจ๋ของเฮานั้น โอ้ บางครั้งบางทีบ่มีโอกาสได้ชำระสะสาง ในเรื่องของสิ่งตี้หมักหมม สิ่งตี้ทำหื้อจิตใจ๋ของเฮาบ่สะอาด อะหยังพ่องตี้ทำหื้อจิตใจ๋ของเฮาบ่สะอาด ศรัทธา ก็คือโลภะ โทสะ โมหะ นี่ ความโลภ ความโกรธ ความหลงตังหลายตี้มาเป๋นสิ่งแปดเปื้อนในจิตในใจ๋ของเฮา ความโลภอยากได้ อยากได้เข้าของทรัพย์สมบัติอย่างนักๆ ทำก๋านทำงาน อาจจะเผชิญกับอารมณ์มีคู่ต่อสู้ เกิดโทสะ เกิดความขึงเครียด เกิดความโกรธ ความเกลียดกั๋น เกิดก๋านชิงดีชิงเด่นกั๋นในก๋านทำก๋านทำงาน แล้วก็ความหลง ความบ่ฮู้ต่างๆ กึ๊ดว่าทรัพย์สมบัติจะติดต๋ามตั๋วเฮาไป แต่ว่ามันก็ติดต๋ามไปบ่ได้ เจริญปอนอี่แม่ แม่จะคงฟังน้อยเน่อ แม่ศรี จดหมดแล้วนะ เออ วันแม่ศรี แม่ศรีนี่นามสกุลหยังก่ออี่แม่ สุรินทวงศ์เจ้า อ๋อ สุรินทวงศ์เนาะ เจ้า แม่ศรีสุรินทร์ แม่ศรีสุรินทวงศ์ ทวงศ์เนาะ 100 บาทเนาะแม่เนาะ สาธุ อนุโม เออ ได้ ได้ เออ เดี๋ยวจะเอาใส่หื้ออี่แม่ เจ้า สาธุแม่ อนุโมทนาบุญหื้อแม่อยู่ดีมีสุขเน่อ อ้าว สาธุ สาธุ เจ้า โยมแม่ อนุโมทนาบุญหื้ออี่แม่เน่อ เจ้า เจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยมทยอยกั๋นมา แล้วตังบนวิยังมืดอยู่นะ ศรัทธาญาติโยม ตี 5:43 นาที มูลศรัทธาแม่จันตา กำลังพัดนะ กำลังพัดและลูกหลานขอร่วมทำบุญพระธาตุสีสองเมือง ดอยนางแก้วจีมนะ บ้านแม่ บ้านแม่ต๋ำต้าก๊อแม่สวย โอ้ ตี้มาตะกี้นะกาตุ๊ลุง มาจากแม่ก๊อท่าสวย ฮะ โอ้ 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 ไปเจียงใหม่มาแวะฮอมก่อนแม่ ปี้น้องจากแม่ต๋ำเน่อ ท่าก๊อแม่สวย เจียงฮายของเฮาเนี่ยเปิ้นจะไปธุระเจียงใหม่ แวะมาทำบุญก่อนดีแล้ว ขอหื้อครอบครัว ของแม่จันตา ก่ำลังพัดเดินทางโดยความสวัสดิภาพปลอดภัย ตึงไปตึงกลับเน่อ อยู่ดีมีสุขเนาะ อู้เอิ้นเจิญจวนไปหาปี้น้องตางอำเภอดอยหล่อเน่อ อำเภอดอยหล่อ วัดเหล่ามณฑาทิพย์ ปี้น้องวัดปากตางเจริญ ปี้น้องตางสันป่าตอง เวียงต้ากาน โยมแม่ศรี โยมแม่จันเรือนใสเนาะ โยมแม่จันเรือนใสก็ก่ำลังเดินทางเน่อ แม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กรกมล หลายท่านหลายคนตวยกั๋น ก็จะเดินทางมาร่วมบุญร่วมกุศลตี้ม่อนพระศรีสองเมืองของเฮาตี้นี่ ขอหื้อต้านตังหลายเดินทางโดยสวัสดิภาพปลอดภัยเหมือนกั๋น ตังแม่แตงก็มาเนาะ น้องสาว น้องพรรณิกา พรรณิตรา พรหมมินทร์นะ ก็จะมาจากเมืองแม่แตง โยมแม่ทองคำ พรหมมินทร์ พร้อมคณะ ก็จะมากั๋นนี่ โอ้ ศรัทธาสายบุญมากั๋นนักหนาเน่อ ตางเวียงป่าเป้าของเฮา ตะวานี้ก็ไปแวะหาโยมแม่ ไปเยี่ยมโยมป้อเนาะ ตี้บ้าน ตี้แถวป่าแงะนะ แถวป่าแงะนี่แม่จีรพันธ์ โมป้อ ซึ่งก็โยมป้อเปิ้นงูเป๋นงูสวัสด์ ศรัทธาญาติโยม อู้ ยังบ่หายดีกำเตื้อ กู้เตื้อนั้นโยมแม่จะมาโฮงตานนี่โยมป้อเปิ้นก็ขับรถมาส่ง แต่ว่าวันนี้มาบ่ได้ละ เนื่องจากว่าเป๋นงูสวัสด์ ตั้งแต่ไปเมืองฝางมาอี้วะ เป๋นงูสวัสด์นะ เป๋นงูสวัสด์ อู้ เกือบจะจอดจะอ้อม กัดขนาดท่านอาจ๋ารย์ อู้ เจ็บปวดทรมานมาเป๋นเดือนป๋าย 2 เดือนแล้ว บ่าเดี่ยวนี้ยังเจ็บอยู่ ยัว ยัวออกตี้แผลอยู่ ออกตี้อันบริเวณตี้เป๋นงูสวัสด์อยู่ว่าอั้นนะ ตะวาก็ไปแวะหาได้สนทนากั๋น วันนี้โยมแม่ก็จะมีโยมแม่บัวรวยแรงจริง จากร่องเคาะเนาะ บ้านร่องเคาะ ต้นผึ้งร่องเคาะวังเหนือ จะแวะมาฮับโยมแม่เอาโฮงตานขึ้นมาตวย ก็ขอขอบคุณแม่บัวรวยเน่อ บัวรวยแรงจริงจะมาแวะฮับเอาโยมแม่จีรพันธ์ โมป้อ ปี้น้องตางร่องกู่เน่อ วัดร่องกู่ ท่านอาจ๋ารย์ครูบาเจ้าพระครูปริยัติรัตนโชติ แม่วิไล มณีวร วันนี้จะเอาน้ำบ่าป๊าวมาแหมแล้วอี้นะ หลวงปู่จะเอาไอติมมาว่าอั้น โธ่ อากาศก็เย็น วันนี้ไอติมหลวงปู่ค้างเหียก้า ไอติมหลวงปู่จะขายออกบ่ออกบ่ฮู้เน่อ วันนี้นะ หลวงปู่จะเอาไอติมมา ตะวานี้มีตังใดก็ตุ๊ลุงเอาไอติมมาเนี่ย นายก อบจ. เจียงใหม่เนาะ อ๋อ เจียงฮายกา โอ้ นายก อบจ. เจียงฮาย เอาไอติมมายังเหลืออยู่หั้นเต็มถังเน่อ ศรัทธา วันนี้มา เอ้า อาหารก๋านกิ๋นโรงทานนี้ เยอะเน่อ ศรัทธา อุ่นหนาฝาคั่งตังบนนี่นะ บ่ว่าจะเป๋นกับข้าวกับป๋าของหวาน เป๋นน้ำดื่มนี่ น้ำดื่มตะวาก็หลายกลุ่มหลายคณะตวยกั๋น ตุ๊ปี้หนุ่มขออันตี้อันโฮงตานหั้นเจียมละ สมุดหั้นนะ ตี้นั้นน่ะ ขอป้อเปิ้นกำ แล้วโฮงตานตังเมืองฝางเน่อ ตะวาวันก่อนแจ้งมาแล้ว คุณโยมกนกพิชัยนา พร้อมคณะปี้น้องบ้านห้วยงูใน เปิ้นจะเอาโฮงตานผัดหมี่มา ต๋อนนี้เตรียมสถานตี้ไว้หื้อแล้วเน่อ โฮงตานคุณโยมกนกพิชัยนา คุณโยม คุณครู แม่ครูธนวรรณชัยวงศ์ก็เอาโรงทานมา แล้วก็แม่จิรพันธ์โมป้อก็เอาโรงทานมาเหมือนกั๋น ร้านสถานียำซาวนะ หลังมหาวิทยาลัยเจียงใหม่ นำยำรวมมาออกโรงทาน โอ้ ยำซาวนี่เป๋นยำตี้มีจื้อเสียงนะ ศรัทธา ตี้มหาลัยเจียงใหม่หลังมอเนี่ย โอ้ เปิ้นขายดิบขายดีเน่อ แต่วันนี้เปิ้นจะเอาโฮงตานมาจ้วยกั๋น มาร่วมบุญกับครูบาอาจ๋ารย์ตี้ม่อนพระศรีสองเมืองของเฮานี่ โรงทานของท่านนายกนก อาทิตย์ตาธร วันชัยธนวงศ์ นายกองค์การบริหารส่วนจังหวัดเจียงฮาย จ๋ำนวน 100 แพ็คนะ เอาน้ำดื่มมาจ๋ำนวน 100 แพ็ค แล้วก็ป้อกำนันองอาจ ขันใจ 30 แพ็ค ป้อกำนันเกษม พรหมเรืองฤทธิ์ 10 แพ็คเน่อ ท่านนายกประจิต พรหมเรืองฤทธิ์ 10 แพ็ค นี่เอาน้ำดื่มมา โอ้ ป้อกำนันศรีทัน ป้อกำนันธัญพัฒน์ ปาเขื่อนตะ บ่ได้โทรหาอี่ป้อสักกำ วันนี้อี่ป้อมาก่อจ้านี่ กู้เตื้องานดอยนางแก้วอี่ป้อจะมาทุกครั้ง แต่เที่ยวนี้บ่ได้โทรหากั๋นกำเตื้อเนาะ เจ้าภาพโรงทานเนาะ ศรัทธา เจ้าภาพโรงทานมีท่านนายกองค์การบริหารส่วนจังหวัดเจียงฮาย อาทิตาธร วันชัยธนวงศ์เนาะ สจ.จรัญ สิทธิวงศ์ เขต 2 เวียงป่าเป้า เจ้าภาพโรงตานลำไยเปียกตวยอี้นะ นางจิราพร เควิทย์ หมู่ 15 ป่าซางพัฒนา แม่หลวงยุพิน จันตะมา ป่าซางพัฒนาก็จะเอาโฮงตานมาตวย โฮงตานไอศกรีมก็ของท่านนายกเนาะ อาทิตาธร วันชัยธนวงศ์ เอาโฮงตานไอศกรีมมาก็ขออนุโมทนาบุญ มีแหมนักหลายอยู่นะ โรงทานศรัทธา ตุ๊ลุงบ่ได้จดมานี่เนาะ ก็ขออนุโมทนากับทุกโฮงตานตี้ตั้งอกตั้งใจ๋เอาโฮงตานมาออกโฮงตานตี้งาน บุญเปตภีในวันนี้ตี้ ม่อนพระศรีสองเมืองของเฮาเนาะ ตลอดเถิงโฮงตานปี้น้องบาง บ้านปางน้ำทุเนาะ แต่ว่าโยมแม่แจ้งมา โยมแม่ ชื่นใจไพวันเนาะ บ้านปางน้ำทุ บอกว่า โอ้ ตุ๊ลูกแม่บ่ได้ไปเตื้อเน่อวันนี้ วันดาตะวาเนาะ ปาอี่น้องไปหาหมอตี้เจียงใหม่ แต่ว่าเจ๊าวันพูกจะมาก็คือวันนี้แหละเนาะ โอ้ ตุ๊ลุงเปิ้นพิมพ์ไว้เป๋นตี้เรียบร้อยแล้ว อาตมาบ่ฮู้มันอยู่ไหน ต๋อนนี้มาแล้วเน่อ บัญชีรายชื่อเจ้าภาพโฮงตานงานทำบุญเปตภีประเพณีสลากพัด ณ ศูนย์การเรียนรู้สิ่งแวดล้อมศึกษาม่อนพระศรีสองเมือง หมู่ตี้ 7 ตำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 16 กันยา 2566 โฮงตานตี้นึ่ง พระปลัดศรีหมื่นสุธีโร วัดสันกู่ทอง ป้อบุญตาน แม่มาลี คำมุงเมือง บ้านสันกู่ทอง มีนำโฮงตานข้าวต้มทรงเครื่องมื้อเจ๊ามาถวายครูบาอาจ๋ารย์ ตี้เปิ้นมานอนจ๋ำวัดปฏิบัติธรรม เตรียมความพร้อมอยู่ตี้ม่อนพระศรีสองเมืองเน่อ เจริญปอนแม่สีดาคนงาม เจ้า ไหว้สาเจ้าทาง โอ้ เสียงนี่กำ เจ้า โฮงตานหยัง อ๋อ นึ่ง มะม่วงอบแห้ง สอง มะแตงเต็มหน่วย สาม สาม อารมณ์ดีไปอยู่ เจ้า อารมณ์ดีไปด้วย เจ้า อารมณ์ดีไปด้วย กับแม่สีดาคนงาม เจ้า ปะกั๋น ปะ แล้วเรามีแต่ที่ว่าอยู่นี่ พร้อมหลังคาถัดมานี่ โอ้ 300 โอ้ สาธุ สาธุ จะไปลืม จะไปลืมเอาหื้อเน่อ เจ้า เจ้า แล้วน้องมาโยนี่นี่หัน300เน่อ โอ้ เจ้า สาธุ อนุโมทนา โอ้ ก็ แม่ลาโยนิด ใจนี่หัน100 โอ้ เน่อเจ้า สาธุ โอ้ สาธุ สาธุ อันนี้ของท่านมหาสมชาติอี้ เจ้า โอ้ มีคนส่ง โอ้ พุทธต้องหันสักหน่อย เออ บ่เซาะอาหารตึงจ๋ำได้แม่สีดานี่ตึงเหมือนไผงามเหลือเปิ้นเหลือต้านนะ เออ อารมณ์ดี สาธุ แม่เดี๋ยวปะกั๋นเน่อ เจ้า อารมณ์ดีไปอยู่ สาธุ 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 อนุโมทนาศรัทธานาบุญตี้ฝากปัจจัยไว้กับแม่สีดาคนงามเน่อ แม่ลาโยนิดพร้อมครอบครัวลูกหลานได้ฝากปัจจัยมาร่วมบุญหลังคากระเบื้องหลังคาตี้วัดบรรพตสถิต อันนี้นอกงานของเฮาหน้อยนึ่ง ก็ขออนุโมทนาบุญกับอี่ป้ออี่แม่ตังหลายตวยเน่อ แม่เรือนป่าซางตะกี้จิมากำติ๊ดๆ แล้วก็ดับไปเน่อ แม่เรือนป่าซาง อยากจะหื้อฮู้ว่าอี่แม่ฟังอยู่อี่จ้าเนาะ หรือว่ามีหยังจะสื่อสาร ก็โทรปิ๊กมาแหมใหม่เน่อ แม่เรือนป่าซาง แล้วก็แม่อมรวรรณ เล้ากุล สงสัยจะเดินทางแล้วก้าป่านนี้ ตะกี้เถิงท่านตี้สองเนาะ คุณโยมอาทิตาธร วันชัยธนวงศ์ นายก องค์การบริหารส่วนจังหวัดเจียงฮาย คุณโยมจรัญ สิทธิวงศ์ สจ.เขต 2 เวียงป่าเป้า นี่ก็เอาโฮงตานมา เจริญปอนโยมแม่เรือนคำ คำตาเทพ สาธุ ได้นอนฟังนี่ก็ได้บุญได้เปิ้นตวยเนาะ เออ แหมแล้ว อ้าว มา ขอทานออกก็เลย 200 ได้กว่า โอ้ เรือนคำ คำตาเทพ ไปลืมจ่ายคืนนะ แม่เรือนคำ คำตาเทพ 200 เนาะ เจ้า 200 เจ้า เออ มาเด้อลูกสาว เออ โอนไปให้เด้อ สาธุแม่ ได้ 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 อ่ะ เจ้า สาธุ สาธุเจ้า เจริญปอน โอ้ ดีแล้ว นอนฟังเรื่อยๆ เจ้า มาจะหาเปิ้นฮ้องกั๋นจื้อๆ ตี้เนาะ เออ นะ ได้บุญโดยนะ ขอต้าน ขอขึ้นโดยเนาะ เจ้า เจ้า บุญฮักษา เตวดาคุ้มครอง สาธุ อนุโมทามิ สาธุ สาธุ ไอ้แม่ก็ไปไหนก็บ่ได้นี่ เออ ได้ละ ส่งเสียงมา บ่าเดี่ยวเสียงมาอยู่ดอยนางแก้วนี่ เท่ากับมาเถิงแล้วเนอะ เจ้า เจ้า สาธุ เจ้า เจ้า ขอบคุณเจ้านักเนอะ เจ้าแม่ อากาศหนาว รักษาตั๋วด้วยนะเจ้า องค์บ้านหนาแน่ เจ้า สาธุ อ้าว เจริญปอนแม่ดวงดี นารัตะ น้ำรัดจอมตอง เสียไปแล้ว หลวงป้อพระราชธรรมาลังการ โอ้ อันพระราชทานเพลิงนี่ก็ปี๋หน้าปู๊นนะก๊ะ อี่แม่ เออ ปี๋หน้าปู๊นนะ แต่เปิ้นทำบุญ 7 วันนี่ วันตี้ 18 เนี่ย ทำบุญครบรอบ 7 วันนะ ครบรอบ 7 วัน ครบรอบ 50 วัน ครบรอบ 100 วันนะก๊ะ แล้วก็เก็บไว้อย่างอั้น ทุกวันจันทร์เปิ้นจะเปิดศพทำบุญ เอาฮอมให้แม่ได้ปะ ได้ก๊ะ อี่แม่จะฮอมงานศพก๊ะ เจ้า เออ เออ ได้ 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 ไปไหนก็ได้ ไปที่ของท่านนะ เจ้า สาธุเจ้าแม่ จ้า อนุโมทนาบุญ อี่แม่เนอะ จ้า สาธุเจ้า สาธุ สาธุ อ้าว อ้าว ต่อจากนี้เนอะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้ฟังอยู่ตังบ้านตังจอง ต๋อนนี้ตี 5 5 นาฬิกา 56 นาที ก็คงจะฮับได้แหมสักสายเนาะ ศรัทธาญาติโยมตี้ฟังอยู่ตังบ้านตังจอง ใผจะร่วมบุญก็ขอหื้อเถิงสัก 7 โมงนี้ก็ปอนะ หลังจากนั้นไปอาตมาภาพนี้บ่สามารถจะฮับสายได้เนาะ เจริญปอนแม่ศรีเขื่อนยาง แม่ศรีเขื่อนยาง โอ้ สาธุเจ้าแม่เจ้า เออ เดี๋ยวใส่ซองหื้ออี่แม่เนอะ เจ้า เจ้าแม่ จ้า สาธุเนอะแม่เนอะ อ้าว บ้านจงศรีชัย อันนี้ใผเอ่ย เอาพ่วงกั๋นมาได้ ครับ ไหว้สาครับ บ้านใหม่ฮะ ครับ บ้านจงศรีชัยนี้ครับ เออ ป้อจื้อหยังก็ เออ นี่เนาะ ป้อสุทนครับ ป้อสุทน นามสกุลลูก นามสกุลเตจะสังครับ เตจะสัง เฮาอันจดไว้แล้วก็อันบ่ได้จื้อป้อกำเตื้อ วันนั้นจดแต่บ้านบ่ได้น่ะ ศรีชัยลีเนาะ อี่ป้อฟังชัดเจนดีเนาะ ครับ ฟังสถานี 101 ของผู้เชี่ยวชาญนี่ ได้ยินจากสามที่บ่ได้ครับ ทุกวันบ่ได้ยินครับ อ๋อ ดีละ ดีละ สาธุเนอะป้อเนอะ ก็ได้มาเพื่อขออนุโมทนาบุญด้วยนะครับ โอ้ ดีแล้ว ได้บุญทันที อนุโมทนาก็ได้เลยเนอะป้อเนอะ ครับ บุญฮักษาอี่ป้อเนอะป้อ บุญฮักษา สาธุ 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 อันนี้เพลงเนาะ ใช่ครับอาจ๋ารย์ วันนั้นอาจ๋ารย์ใส่ตั๋วนี้นี่ครับ วันนี้ เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง ครับ เออ เจ้า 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 วันนี้มา อยู่ดอยนางแก้วเจ้าโยมแม่ ฝนตกก่อ โอ้ ฝนนั้นมันก็ตกเป๋นระยะระยะนะแม่ เจ้าแม่ โอ้ ดีแล้วเนาะ ข้าวน้ำโภชนาอาหารก็จะบริบูรณ์ ถ้ามีฝนแล้วก็ดีแล้วแม่เจ้า บริบูรณ์แต่ฝนระยะเนอะ ธรรมดาหรอก หญ้านี่มันทำหื้อฮักษาหน้าดินลูกแม่ หญ้ามันฮักษาหน้าดินลูก สาธุ สาธุ อนุโมทนาบุญด้วยนะเจ้า สาธุเจ้าแม่เจ้า เจ้า เออ เอา ศรัทธาญาติโยมเนอะ ต๋อนนี้ตี 5:59 นาทีแล้วเนาะ ก็กระเดียวก็จะได้สลับสับเปลี่ยนกับครูบาอาจ๋ารย์รูปอื่นๆ จะได้เปลี่ยนกั๋น พักเปลี่ยนกั๋นทำงานพ่องนะ กระเดียวครูบาอาจ๋ารย์รูปอื่นๆ ก็จะเข้ามาเนาะ เดี๋ยวครูบาอาจ๋ารย์ก็อยู่กั๋นนี่หลายรูป ต้านอาจ๋ารย์ถ้าเปิ้นพร้อมเปิ้นจะเข้ามาแจ้งเรื่องราวต่างๆ หื้อศรัทธาญาติโยมได้รับทราบรับฟังต่อไป สำหรับชั่วโมงนี้ อาตมาภาพก็ขอนำรายการจากศรัทธาญาติโยมไปก่อน กระเดียวจะเข้าข่าวค้นชั่วโมงของแต่ละตี้ละแห่งตวยเนาะศรัทธา ก็ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เช็ค หนึ่ง สอง